কুনুগু আছে 12 বছর ধরি বেটি এগু পছন্দ করছে, ইগু তার মা বাপে মানইন না, আখতা দেখে একদিন ঘুমাইয়া বিয়া করিলিছে। ফাল লাগাইছে ঘুম। কুনুগু আছে কয় আমেরিকাত গেছেগি, লন্ডন গেছেগি, ব্রিফকেসো টেকা ভরিয়া খালি রওয়ানা দিয়া বিমানো উঠিছে, আর ওই সময় তার মাই গিয়া তুলিছইন ডাক দিয়া। কয়, "গো মাই, তুমি কুনু মানষর ঘরো নায়, 5টা মিনিট বাদে তুললায় না কেনে?" বুলে, "কেনে বে, কিতা অইছিল?" বুলে, "খালি দেশো আইতাম বেটি, আর মোর কাম বাট্টি করি।" আরো কতগু আছে ঘুমর ঘোরে ফুটবল খেলাত লাগিয়া গোল 41টা দে। বিয়ান তুয়ালা উঠিয়া লঙ্গি তুকাইয়া পার না। হে ঘুমায়। মাল কইলে তো মাইর খাইব। আমরা হুজুরে কইছলা বুলে, বেটায় বেটার বউত নাম ধরি ডাকে, বেটিয়ে বেটার নাম ধরিয়া ডাকে। বুলে, নাম ধরতো না কেনে? বুলে, কলেজ লাইফ তনে তারা একলগে চলতে চলতে এর বাদে তারার তারার তিন মারি দিছে। এখন বিয়া অওয়ার বাদে ইগে কয়, "এই টুনি", ইগে কয়, "এই টোনা।" ইগে টুনি, ইগে টোনা। ও যেগুর যে নাম আছে, ইগে ইগুর নাম ধরি ডাকে। কয়েকদিন বাদে অইছে ফুয়া এগু। ইগু আস্তে আস্তে বড় অর, হাউগে ডাক শুরু করছে। হেও তো যেটা হুনের ওটা ডাকে। ও তো একদিন, আখতা একদিন বেটির খেয়াল আইছে বুলে, "রে, তুমি আমার নাম ধরি ডাকো আর আমি তুমার নাম ধরি ডাকি। আখতা যদি মেহমান একজন আইন তে আমরার নাম ধরি ফুয়ায়ও ডাকে, মানষর সামনে শরম অইবো।" বেটায় কয়, "ইতা তো তুই করলে, তুই অন্তত পক্ষে মরে জামাই হিসাবে তো একটা।" হ্যাঁ, কিতা মূল্য করতাম, তুমারে আমি কিতা নতুন করি চিনি আর নিতা? বুলে, "না, সবটা ঠিক আছে। অখন কিতা করতাম?" বেটিয়ে কয়, "আমার মাথাত এক বুদ্ধি আছে।" বুলে, "কিতা বুদ্ধি?" বুলে, "ফুয়া অগুরে উরো লইয়া তুমি আমারে ডাকিও আম্মা।" তারে বুঝিল আম্মা না। কত বড় বুধ চিন্তা। আর তাই বুঝিল ডাকবো তারে আব্বা। ও বইতলর বইতল। করছে কিতা চিন্তা। মহিলা অকলর ক্ষেত্রে অউ কথাখানর সমাধান আপনে দেখউক্কা, ইটা অইলো ইসলামর বিধান। ইটা কিতা? মাতউক্কা, ইটা কিতা? ইসলামর বিধান। মা বইনর ক্ষেত্রে ইসলামর বিধানর ভিতরে আনছইন যে একজন মহিলা দাইমি ফরজ অইলো মাথার চুলর গুড়া তনে পাওর পাতা পর্যন্ত। ক্ষেত্র বিশেষ, ক্ষেত্র বিশেষ কুনু মহিলা যুদি তাইন অফিস আদালতো, ব্যাংকো বা জরুরি কুনু কাজো যুদি থাকা লাগে, চলা লাগে, আতর কবজি পর্যন্ত তাইন খুলা রাখতা পারইন, মুখমণ্ডল খুলা রাখতা পারইন, ঘন্টার নিচ পর্যন্ত খুলা রাখতা পারইন। তবে ইকটার লগে শর্ত প্রযোজ্য। মাতখান বুঝইন নি সাব অকল? শর্ত আছে। যুদি তান মুখর নেকাব লাগাইয়া যুদি তান কাম চলি যায়, তে তাইন দয়া করি মুখখান খুলতা না। আর যুদি মুখ না খুললে না অয়, তাইলে তাইন মুখ খুলা রাখতা, তবে হেজাব বান্ধিয়া রাখতা। ভালা করি ফলো করইন যেন কথাখান। অউ সব পুরুষ অকলর লগে মহিলার সম্পূর্ণরূপে দেখা করা হারাম, যেতা পুরুষর লগে তান ইসলামর ভিতরে বিয়া জায়েজ আছে। দয়া করি মাতউক্কা। যে পুরুষর লগে যে মহিলার বিয়া ইসলামর ভিতরে জায়েজ আছে, ই পুরুষর লগে ই মহিলায় দেখা করা, আল্লার ওয়াস্তে জুরে কউক্কা, দেখা করা হারাম। আশা করি আমি কিছু প্রশ্ন করলে সহজে উত্তর পাইমু। ফুফুর গো ভাইর লগে মামুর গো বইনর দেখা করা, মাততে অইবো। বুলে, কেনে হারাম? বুলে, আমার ই বইনর লগে ই ভাইর বিয়া, মাতইন না কেনে? জায়েজ আছে। চাচার গো ভাইর লগে চাচার গো বইনর বিয়া জায়েজ আছে নি? মাতউক্কা, জায়েজ আছে নি? অতএব দেখা করা, দেখা করা হারাম। ভাবির লগে দেওরর দেখা করা সবচেয়ে মারাত্মক। ইয়া, ইখান নিয়া আইজকে কত বড় মাইর লাগবো, চাচা। চুপ খাইলিছি আইজ। শুনা ভাই, আইনু, ভুল বুঝইন না জানো। ভুল বুঝইন না জানো। আল্লার রসুলে উদাহরণ দিছইন আগুনির লগে। ভাবি আর দেওরর বিষয়টা আগুন। মাত বুঝরা নি? আগুনির কান্দাত যেলা মালা কুনু জিনিস না রাখলে রাখবো না, জ্বালাইলিবো? মাতইন না কেনে? জ্বালাইলিবো না নি? অলা দেওর আর ভাবি এখান অইলে জ্বলবার আশঙ্কা আছে। খুব সতর্ক। ওই পয়লা দিনউ টাটা বালাই দে। যে বেটায় বিয়া করতো আর যে বেটিরে বিয়া করতো, ই মহিলারে দেখাত যাইতে সময় অধিকাংশ বর বা নৌশা অকলে গিয়া কইন্যা দেখাত লাগিয়া হারাম শুরু করি দে। বুলে, কিলা শুরু করে? মাশাআল্লাহ, কইন্যা দেখাত যাইতে সময় উচিত নায় নি যে ই যেইন বিয়া করতা যে পুরুষে, তাইন যাউক্কা, তান মা যাউক্কা, তান বইন যাউক্কা, তান বাপ যাউক্কা, এমন মানুষ অকল লইয়া যাউক্কা, যেরা দেখলে ইসলামর দৃষ্টিতে গুনা অইতো নায়। কিন্তু দুঃখজনক অইলেও সত্য, 100-র মাঝে 90-95 জন মুসলমানর ফুয়ায়, মুসলমানর ভাইয়ে বিয়া করাত যাইতে সময় পয়লা যেদিন কইন্যা দেখাত যায়, কইন্যা যেদিন দেখাত যায়, এদিন তার ফ্রেন্ড স্টাফর মাঝে কিছু মানুষ বা তার বইনর জামাইন্তর মাঝে কিছু মানুষ অকল লগে লইয়া যায়। দয়া করি কউক্কা, আমি সত্য কইছি না মিথ্যা কইছি? একটু দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা। ওয়া আলা আলিহি ওয়া সাহবিহি। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। আমার কথা আনাইন পরিষ্কার অর নি সাব অকল? একটু মাততে অইবো। আমি ইসলামর বিধানে নারীর পর্দা নিয়া একটু মাততাম চাইরাম। যে বইনরে দেখাত যার, আমার যে ভাইয়ে দেখাত যার, তার লগে অধিকাংশ মানুষর ক্ষেত্রে নৌশার লগে তার ফ্রেন্ড স্টাফ বা ফ্রেন্ড বন্ধুর মাঝে কিছু মানুষ থাকইন, বইনি জামাইয়াইন দুলাভাই অকল বেশিরভাগ থাকইন। ঠিক। দুলাভাইয়ে কি হালার বউ দেখা জায়েজ? মাত্তা নাই। আল্লার ওয়াস্তে মাতউক্কা, কেউ মাতর তো নাই, হাছাখান কউক্কা। জায়েজ নি? জায়েজ নি? আমার ফ্রেন্ডে বিয়া করতইন না, আমি বিয়া করতাম? হ্যাঁ? তে আমি যুদি বিয়া করতাম, অধিকাংশ ক্ষেত্রে দেখা যায় আমার যুবক ভাই গেছে, নৌশা গেছে, হে গিয়া তার বউরে, যে বেটিরে বিয়া করিয়া জীবন সংসার করতো, ই মহিলারে না মাতাইয়া তার বন্ধুরে কর, তার ফ্রেন্ডরে কর, "এই সেন্টু, এই মিন্টু, তোমার ভাবির সাথে একটু কথা বলে দেখো তো কেমন হয়।" হ্যাঁ? ই মিন্টু আর সেন্টু মাতাইতো কি, বিয়া তো করতে রে ভাই তুই। হাছা নি না না? আসিও না বাবা, ইয়াইন আল্লায় দেখের, আমি যেখান কইয়ার দুজখ তনে বাঁচার লাগি ইসলামর বিধানর মাত মাতিয়ার। অউ অখান ছাড়ি দিবো, দেখবায়নে অউ কিতাত ছাড়ি দিবো। শুনা ভাই, ইখান ছাড়িস না, সারা বুঝাইয়া ছাড়িস। আল্লার দোয়াই দিয়া কইয়ার, ইখানতা ছাড়িস না খালি। মনো রাখবে নি? কিতার লাগি কইলাম অখান বুঝুক আগে। এর বাদে যে ইখান ছাড়বো, হাশরর দিন আটটাই নিতুরে। আটটি বেজালিস। আমার ভাই অকল, বন্ধু অকল, আমার তো জো লাগে, আল্লার গেছে আমার এক ভরসা লাগে যে কিয়ামতর দিন একজন মানুষও যুদি আমার কথা তনে যুদি ফিরিয়া গুনার তনে আয় তে, আল্লায় কিবা অগুর খাতিরে আমারে মাফ করি দিতো। মাতইন না বাবা, ইয়ান অইতো পারে না, পারে না? শুনা ভাই, ইয়ান একটু মন দিয়া কথা আন খেয়াল করো। উম্মতে মুহাম্মদী হিসাবে আল্লায় আমরারে অত দামি বানাইছইন, যে উম্মতর প্রশংসা স্বয়ং আল্লায় নিজে কইন, "কুনতুম খাইরা উম্মাতিন উখরিজাত লিন্নাস।" ও নবী, আপনারে এমন উম্মত দিছি, সারা জগতর মাঝে যত মানুষ আমি আল্লায় পাঠাইছি, সব মানুষর মাঝ তনে আপনার উম্মতরে সবচেয়ে দামি বানাইছি। অউ দামি উম্মত, দামি কাম করি না কম দামি কাম করিয়ার একটু নিজে নিজে বিচার করি। আমি আমার বন্ধুরে দিয়া আমার বউরে মাতানি লইছি, ইটা ইসলামর দৃষ্টিতে হালাল না হারাম? পর্দা রইছে না বেপর্দামি অইছে? মাতউক্কা, পর্দা না বেপর্দা? আর খালি কইন্যারে মাতাইন না। হুনছি, জানি না হাছা মিছা, হুনছি কইন্যার আত পাও দেখইন, চুলও দেখইন। মাত বুঝছইন না? দেখইন। দেখো, ভালা করি দেখো। আমার ভাই অকল, বন্ধু অকল, অউ আমার পয়লা দিন কইন্যা দেখাত আল্লায় দয়া করিলিছে, কইন্যা চয়েস অইগেছে। অউ মহিলার লগে আমার অউ ভাইর বিয়া অইযিবো। আল্লাহ সাক্ষী রাখিয়া কউক্কা, ইসলামর বিধান মতো প্রথম দিন তনে আমার সংসার জগৎটা হালাল ভাবে শুরু অইছে না হারাম ভাবে শুরু অইছে? জুরে কইতে অইবো, কুন পথে? হালাল পথে না হারাম পথে? হারাম দিয়া শুরু হবে, আরম্ভ। এর বাদে কিতা? বলে, মাশাআল্লাহ, এখন আইবা হাজানি। হাজানির দিন আইবা, মাশাআল্লাহ, নৈশার পক্ষর বউত মানুষ আইয়া বেটিরে হাজাইবা। এর বাদে কিতা? বলে, বিয়ার দিন, বিয়ার দিন বরযাত্রী আইবা, নানি? অয়, বরযাত্রী খালি পুরুষ আইবা তো? মাতইন না। মাতইন না কেনে, খালি পুরুষ আইবা তো? জানি না, হাছা মিছা, থাকলে থাকতা পারইন। আব্দুল আহাদে বুকুত আত দিয়া কইরা, "আল্লাহ সাক্ষী রাখিয়া, আমরার বিয়াত কুনু মহিলা নিছি না। আল্লাহ সাক্ষী রাখিয়া কইরা।" প্রমাণ নিতে অয়, অন্তনে ফোন করিয়া লইয়া যাইতা পারইন। বিয়া অইছে না? না, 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 অইছে না, অইছে না। কিওর বা, অত এক বিয়া অইছে। বরযাত্রী পুরুষ যুদি যায় 200, মহিলা লইবো 400। 400। আর ই যেগুইন যাওরা, 100 গুর মাঝে 70 গু এমন ভাবে সাজসজ্জা করবো, বুঝা যার যে হি বেটির বিয়া নায়, তাইর হাজানিয়ে বুঝা যায় তাই কুন ড্রেস লইয়া, কুন মামলত লইয়া তাই আইজকে রওয়ানা। কও, হাছা কইছি না মিছা কইছি? ঠিক নি? এন ঠিক কর, অইলে অখান তাত আমল করতো না। ও মা অকল, বইন অকল, সামান্য এক বিয়ার ফুর্তিত পড়িয়া যুদি আইজকে ইমানরে বেচিলাও, ইসলামর বিধানরে লঙ্ঘন করিলাও, নবীর আওলাদ অকলর লাখান মহা মুসিবতো পড়লে কিতা করতে?